ދޮގުވެރިކަމާ އޭނަ ހަދާ މަކަރާ އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޯންނާނެ. ހިތަށް ވައުދު އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، ހެނދުނު އެއްވާހަކަ. މާލޭ ފިހާރައެއްގެ ޓޭކަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. ﷲ ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ ﷲ އާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅު ވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ ކަމެއް. މީޑިއާ ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އޮތް ސަރުކާރަކާ ދިމާކުރާ. އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީ ހިމާޔަތްކުރުމުގަ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން މަތީ ދެމިހުރުމަށާ، ދިވެހި ޤައުމުގެ އަމަންއަމާންކަމާ ޞުލްޙަ މަސަލަސްކަން ދަމަހައްޓާ، ދިވެހި ދައުލަތާ ވެރިންނާ ރައްޔިތުންނާ މުދާ ހިމާޔަތްކުރުމުގަ ހަށިގަނޑާ ފުރާނައިން ޤުރުބާން ވުމަށް ކެރިހުރެ، މާތް ﷲ ގަންދީ ހުވާކުރާ ހިސާބުން ފުލުހެއްގެ ޑިއުޓީ ފެށުނީ. މާލޭގަ ފުލުހުން ބޭތިއްބުމާ ބެހޭ ގާނޫނު އުފެދުނީ 1933 ވަނަ އަހަރުގެ މާޗް މަހުގެ 29 ވަނަ ދުވަހު. ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 85 އަހަރު ވެގެން ދިޔައިރު ސިފައިންގެ ތެރެއިން އެ ޚިދުމަތް ވަކި ޚިދުމަތެއްގެ ގޮތުގަ ހަމަޖެހިގެން ދިޔައީ 2004 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 1 ވަނަ ދުވަހުގަ. އޭގެ ފަހުން ނޫކުލައިން ފެއްސަށް ގާނޫނު އަސާސީ ފުރޮޅާލި ދުވަސްވަރު ފުލުހުންގެ ގާނޫނު އުފަންކޮށްފައިވޭ. ގާނޫނު ނަންބަރު 5/2008 އެއީ ދިވެހިރާއްޖޭގެ ފުލުހުންގެ މަޤްޞަދާ، ދައުރާ، މަސްއޫލިއްޔަތުތަކާ، ވާޖިބުތަކާ، ތަބާވާންޖެހޭ ހަމަތަކާ، އުސޫލުތަކާ، ހިންގުމާ، ލިބިދީފައިވާ ބާރުތަކާ، އިމްތިޔާޒްތަކާ، ހިމާޔަތްތަކާ އަދި މިނޫން ވެސް ދިވެހިރާއްޖޭގެ ފުލުހުންނާ ބެހޭ އެންމެހާ އުސޫލުތައް ކަނޑައަޅާ ބަޔާންކުރުމުގެ ގާނޫނު. ކޮންމެ ކަމެއް ކުރުމުގަ ވެސް މަޤްޞަދެއްވާ ފަދައިން ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މަޤްޞަދުތައް ވަރަށް ގިނަ. އޭގެ ތެރޭގަ ހިމެނެނީ މުޖްތަމަޢުގެ އާންމު މަސްލަހަތާ އަމަން އާންމު ދެމެހެއްޓުން. ފަރުދުންގެ ފުރާނަޔާ މުދަލާ ގޯތިގެދޮރު ރައްކާތެރިކޮށް ހިމާޔަތްކުރުމުގަ އެހީތެރިވެދިނުން. ރައްޔިތުންގެ އަސާސީ ހައްގުތަކަށް ހުރުމަތްތެރިކޮށް ހިތާ އެ ހައްގުތައް ހިމާޔަތްކުރުން. ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ އެއްގަމާ ވަޔާ ކަނޑުގަ އަދި ދިވެހިރާއްޖޭން ބޭރުގަ ދިވެހިން ކުރާ ޖިނާއީ ކުށުގެ އަމަލުތައް ހުއްޓުވާ، އެ އަމަލުތަކާ ދެކޮޅަށް ހަރަކާތްތެރިވުން. ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ އެއްގަމާ ވަޔާ ކަނޑުގަ އަދި ދިވެހިރާއްޖޭން ބޭރުގަ ދިވެހިން ކުރާ ޖިނާއީ ކުށުގެ އަމަލުތައް ހޯދާ ދެނެގަނެ ތަހުގީގު ކުރުން. ދިވެހިރާއްޖެއިން ބައިވެރިވެފައިވާ ބައިނަލްއަޤްވާމީ މުއާހަދާތަކާ އެއްބަސްވުންތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ފުލުހުންގެ ދައުރު އަދާކުރުމުގަ ދިވެހިރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ހަރަކާތްތެރިވުން. މަދަނީ ކަންކަމުގަ އާންމު ރައްޔިތުންނަށް އެހިނދަކަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އާންމު ރައްޔިތުންނަށް އެހީތެރިވުމާ ރައްޔިތުންނާ ގުޅިގެން ފުލުހުންގެ ޚިދުމަތް ދިނުން. މުޖްތަމަޢުގަ ކުށްކުރުން މަދުކުރުމަށްޓަކާ އާންމު ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުވުން. ފުލުހުންގެ ގާނޫނުގެ 4 ވަނަ މާއްދާގެ ނޫނުގަ ބުނަނީ، ފުލުހުންގެ ހުވާގެ މަތީ ދެމިތިބުމަކީ ފުލުހުން ކޮންމެ މީހަކަށް ވާޖިބު ކަމެއް ކަމަށް. އެ ހުވާގެ މަތީގަ ދެމިހުރެގެން ނޫނީ ފުލުހުންގެ މަޤްޞަދު ހާސިލު ނުކުރެވޭނެތީ. މީގެ އިތުރުން އެމީހުންގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންކަން ހިމެނޭ. އެއީ ފުލުހުންގެ ގާނޫނުގެ 6 ވަނަ މާއްދާއިން ކޮންމެ ފުލުހަކަށް މަތިކޮށްފައިވާ ބާރުތަކެއް. އެއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީ ރައްކާތެރިކޮށް ހިމާޔަތްކުރުން. ދިވެހިރާއްޖޭގެ ދާޚިލީ ސަލާމަތާ، މުޖްތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަން ގާއިމްކޮށް ދެމެހެއްޓުން. ދިވެހި ދައުލަތަށް ނުވަތަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތަށް ދާޚިލީ ނުރައްކަލެއް ނުވަތަ އުނިކަމެއް އަތުވެދާނެ ފަދަ ކަންކަމުން ދިވެހި ދައުލަތާ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކޮށްދިނުން. އާންމު މަސްލަހަތާ އަމަން އާންމު ރައްކާތެރިކަންމަތީ ދެމެހެއްޓުން. ދިވެހިރާއްޖޭގެ ގާނޫނާ ގަވާއިދު ތަންފީޒުކުރުމަށްޓަކާ ފުލުހުންގެ ދައުރާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައްތައް ކުރުން. ދިވެހިރާއްޖޭގެ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ހިންގާ އަމަލުތައް ހޯދާ ދެނެގަތުން. ރާއްޖޭގެ ރައްޔިތުންނަށް ނުވަތަ މުޖްތަމަޢަށް ނުވަތަ އިޤްތިޞާދަށް އުނިކަމެއް ނުވަތަ ނުރައްކަލެއް ލިބޭ ގޮތަށް އެއްވެސް ބަޔަކު ކުރާ ޖިނާއީ ކުށުގެ އަމަލުތައް ހޯދާ ދެނެގަނެ ތަހުގީގު ކުރުން. މަގުތަކާ އާންމު ތަންތަނާ އާންމު ބޭނުންތަކަށް ހެދިފައިވާ ތަންތަނާ އާންމު ބައްދަލުވުންތަކާ އަދި އާންމުން އެއްވާ ތަންތަނުގެ މަސްލަހަތު ބެލެހެއްޓުން. މަގުމަތީގެ ޓްރެފިކް ކޮންޓްރޯލްކޮށް ބެލެހެއްޓުމާ، މަގުމަތީ ހިނގާ ބިގާ އުޅުމާ، ދަތުރުފަތުރުކޮށް އުޅުމަށް ހުރަސްއެޅޭ ގޮތަށް އަންނަ ތަކެތި ނެންގެވުން. އެއްގަމާ ކަނޑުގަ ދުއްވާ އެއްޗިހި ބޭނުން ކުރުމަށާ ދުއްވުމަށް ހެދިފައިވާ ގާނޫނާ ގަވާއިދުތައް ތަންފީޒު ކުރުން. ދިވެހިރާއްޖެއަށް ދިމާވާ ގުދުރަތީ އަދި އެނޫންވެސް ނުރައްކާތެރި ހާދިސާތަކާ ހާލަތްތަކުގަ ފުރާނަޔާ ގޯތިގެދޮރާ މުދާ ސަލާމަތްކުރުމުގަޔާ، ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވުމުގަޔާ، ކުއްލި ހާލަތްތަކުގަޔާ ކަނޑުމަތީގެ ހާދިސާތަކުގަ ހަރަކާތްތެރިވުން. ޝަރުއީ އަދި ގާނޫނީ ބާރު ލިބިގެން ކުރާ އަމުރުތައް ތަންފީޒު ކުރުމުގަ ފުލުހުން އަދާކުރަންޖެހޭ ދައުރު އަދާކުރުން. ފުލުހުންގެ ދައުރު އަދާކުރުމަށް ބޭނުންވާ މައުލޫމާތު ހޯދާ އެއްކޮށް ދިރާސާކޮށް އެކަމާ ބެހޭ އެކަށީގެންވާ ފިޔަވަޅުތައް އެޅުން. ފުލުހުންނަށް ގާނޫނީ ގޮތުން ލިބިދީފާވާ ބާރުތަކުގެ ތެރޭގަ ގާނޫނުގާވާ ގޮތުގެ މަތިން މީހުން ހުއްޓުވާ ސުވާލު ކުރުމާ، ކުށުގެ ތުހުމަތުގަ މީހުން ހިފާ ހައްޔަރު ކުރުމާ، ތަންތަން ބަލާ ފާސްކުރުމާ، ކުށުގެ ތުހުމަތުގާވާ މީހާގެ ހަށިގަނޑުން ސާމްޕަލް ނަގާ، ހެއްކާ ގަރީނާ ހޯދާ، އެތަކެތި ހިފަހައްޓާ ރައްކާތެރި ކުރުމާ، ޖިނާއީ ކުށުގެ އަމަލުތައް ތަހުގީގު ކުރުމާ، ހައްޔަރު ކުރެވޭ މީހުން ތަހުގީގަށް ބަންދު ކުރުމުގެ ބާރާ، ބަންދުގަ ދެމެހެއްޓުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެންވޭ. މިކަންކަން ހާސިލު ކުރުމަށްޓަކާ ފުލުހުން ހިންގާ އޮޕަރޭޝަންތައް ރާއްޖޭގެ ކޮންމެ ސަރަހައްދެއްގަ ކުރިން އެންގުމަކާ ނުލާ، ވަކި ޚާއްޞަ ޝިޢާރެއްގެ ދަށުން ކޮންމެ ވަގުތެއްގަވެސް ހިންގުމަށް ފުލުހުންގެ ގާނޫނު ހުރަހެއް ނާޅާ. ކަން މިހެން އޮތްއިރު ދާދިފަހުން އަޑުއިވިގެން ދިޔައީ 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 23 ވަނަ ދުވަހުން މިއަހަރު ޖެނުއަރީ މަހުގެ 4 ވަނަ ދުވަހާ ހަމަޔަށް ނުވަތަ އާ އަހަރާ ދިމާކޮށް ނިމޭ 19ގެ ނަމުގަ ފުލުހުންގެ ޚާއްޞަ އޮޕަރޭޝަނެއް ހިންގަމުން އަންނަ ވާހަކަ. އެ ވާހަކަ ދައްކާފާ ވަނީވެސް ސަރުކާރު އަދި އެމްޑީޕީގެ އެޖެންޑާ ޕްރޮމޯޓް ކުރާ އޮންލައިން ނޫހަކުން. އެ ޚަބަރުގާވާ ގޮތުން އެ އޮންލައިނަށް މައުލޫމާތު ދީފާ ވަނީ ފުލުހުން. އެހެންނަމަވެސް، އާ އަހަރާ ދިމާކޮށް މާލޭ ސިޓީގެ ސަލާމަތީ ކަންކަން ބެލެހެއްޓުމަށް ފުލުހުން ހިންގަމުން އަންނަ އޮޕަރޭޝަނަށް އެއްވެސް އިރެއްގަ ނިމޭ 19 ކިޔާފާ ނުވާނެ ކަމަށް ފުލުހުންނާ ހަވާލާދީ މީޑިއާތަކުން ރިޕޯޓްކޮށްފާވޭ. ފުލުހުންނާ ހަވާލާދީ މީޑިއާތަކުން މިގޮތަށް ރިޕޯޓް ކުރުމުގެ ކުރިން، ނިމޭ 19 ފުލުހުންގެ އެ އޮޕަރޭޝަނަށް ކިޔާ ކަމަށް ބުނެ، އެމްޑީޕީން ވަނީ ކަންބޮޑުވުން ފާޅުކޮށް، ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު ހަމީދަށް ސިޓީއެއް ފޮނުވާފަ. އެ ސިޓީގަ ބުނެފާ ވަނީ، ނިމޭ 19 އެ ޝިޢާރު ރައްދުވަނީ އެ ޕާޓީން މިދިޔަ ރައްޔިތުންގެ މަޖިލިސް އިންތިޚާބުގެ ކެމްޕޭނުގަ ބޭނުންކުރި އެޖެންޑާ 19އެއް ކަމަށް. އަދި އެޖެންޑާ 19 ޝިޢާރަކީ އެ ޕާޓީގެ ފިކުރީ މުދަލެއް ކަމަށް. އެ ސިޓީ ނިންމާލަމުން އެއަށްވުރެ ހައިރާންވާ ވާހަކަތަކެއް ލިޔެފާވޭ. އެ ބުނާ 19އެއްގެ ނަމުގަ ފުލުހުން ހިންގަމުން ގެންދާ އޮޕަރޭޝަން ހުއްޓާލުމަށް އެމްޑީޕީން ވަނީ ފުލުހުންނަށް އަންގާފަ. އަދި އެ އޮޕަރޭޝަން ބަދަލުކޮށް އަލުން އެ އޮޕަރޭޝަން ހިންގި ނަމަވެސް، އެ ބުނާ 19އަކާ ކައުންސިލް އިންތިޚާބުގެ ކެމްޕޭނަށް އެކަމުގެ ސަބަބުން ނޭދެވޭ އަސަރު ކުރާނެތީ، ފުލުހުން އެ އޮޕަރޭޝަން ހިންގުން ހުއްޓާލުމަށް އެމްޑީޕީން އަންގާފާވޭ. މިތަނުގަ ނަމަށްވުރެ ބޮޑު މައްސަލައެއް އެބައުޅޭ. އެމްޑީޕީން އެޖެންޑާ 19 ކިޔަސް، އަޑިން ދާ 19 ކިޔަސް، ޗިޗަންޑާ 19 ކިޔަސް، ނުވަތަ ދަށުން ދަމާ 19 ކިޔަސް މައްސަލައެއް ނެތް. ނިމޭ 19 ނުކިޔާ ކަމަށް ފުލުހުން ވެސް ބުނެފާވޭ. އެއީ އޮޕަރޭޝަން ރިވެލި ކަމަށްވެސް އެ އިދާރާއިން ވަނީ ހާމަކޮށްފަ. އެހެންނަމަވެސް ސުވާލަކީ، ސިޔާސީ ޕާޓީއަކުން ފުލުހުން ހިންގާ އޮޕަރޭޝަނެއް ހުއްޓާލުމަށް ބުނެވޭނެތޯ؟ ފުލުހުންގެ ގާނޫނުގެ 72 ވަނަ މާއްދާގާވާ ގޮތުން، ފުލުހުންގެ ދައުރު އަދާކުރުމަށް ދަތިކުރުން ނުވަތަ ހުރަސްއެޅުމަކީ ކުށެއް. ފުލުހުންނަށް ލިބިފާވާ އެއްވެސް ގާނޫނީ ބާރެއް ނުވަތަ އިޚްތިޔާރެއްގެ ބޭނުން ހިފުމަށް އެއްވެސް މާނައެއްގާ ހުރަސްއެޅުން ނުވަތަ ހުރަސްއެޅޭނެ ފަދަ ކަމެއް ކުރުން ނުވަތަ އެއިން ކަމެއް ކުރަން ރޭވުން ނުވަތަ އެއިން ކަމެއް ކުރުމުގާ ބައިވެރިވުން ނުވަތަ އެއިން ކަމެއް ކުރުމަށް ގޮވާލުން ނުވަތަ ހިތްވަރު ދިނުން ނުވަތަ އެހީތެރިވެދިނުން ނުވަތަ އެއިން ކަމެއް ކުރަން އުޅުމަކީވެސް ހަމަ ގާނޫނީ ކުށެއް. ފުލުހުންނަށް ލިބިފާވާ އެއްވެސް ގާނޫނީ ބާރެއް ނުވަތަ އިޚްތިޔާރެއްގެ ދަށުން ކުރާ އަމުރަކަށް ނުކިޔަމަންތެރިވުން ނުވަތަ އެ އަމުރު ރައްދުވާ މީހަކު އެ އަމުރަށް ނުކިޔަމަންތެރިވުމަށް ގޮވާލާ ހިތްވަރުދީ ނުވަތަ އެނޫން ގޮތަކުންވެސް އެހީތެރިވެދިނުން ނުވަތަ އެއިން ކަމެއްގާ ބައިވެރިވުން ނުވަތަ އެއިން ކަމެއް ކުރަން އުޅުން ނުވަތަ ރޭވުމަކީވެސް ބޮޑު ކުށެއް. އަދި ފުލުހުންގެ ދައުރު އަދާކުރުމަށް ދަތިކޮށް ހުރަސްއަޅަން ނުވަތަ އެއިން ކަމެއް ކުރަން މަސައްކަތްކޮށްފި ކޮންމެ މީހަކު ހައްޔަރުކުރުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެންވޭ. އެހެންވިއްޔާ އެމްޑީޕީން މިކުރީ ކީއްތޯ؟ ފުލުހުން ކަންކުރަންވާ ގޮތް އެނގެނީ އެމްޑީޕީއަށްތޯ؟ މިކަމާ ކޮމިޝަނަރ އޮފް ޕޮލިސް އެއްޗެއް ވިދާޅު ނުވަނީ ކީއްވެތޯ؟ ފުލުހުންގެ ގާނޫނުގެ 53 ވަނަ މާއްދާގަ ބަޔާންކުރާ ޕޮލިސް ކޮމިޝަނާގެ މަސްއޫލިއްޔަތުތައް މިއަދު މުހައްމަދު ހަމީދަށް އެނގިވަޑައި ނުގަންނަވަނީތޯ؟ ފުލުހުންނަށް ލިބިދޭ އެންމެހާ ގާނޫނީ ބާރުތަކާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމަށް މިންގަނޑުތަކާ އުސޫލުތައް ކަނޑައެޅުމާ އެކަންތައްތައް ތަންފީޒު ކުރުން އެ މާއްދާގެ ދަށުން ޕޮލިސް ކޮމިޝަނަރެއްގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކަށް މަތި ނުކުރަނީތޯ؟ މިއަދު ސިޔާސީ ޕާޓީގެ ސަބަބުން ފުލުހުންނަށް ލިބިދޭ އެންމެހާ ގާނޫނީ ބާރުތަކާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމަށް ނުކުޅަދާނަވެފާވާކަން އެނގި ހާމަވެގެން ދާއިރު، ކޮމިޝަނަރ އޮފް ޕޮލިސް ހަނު ހުންނަވަނީ ކޮން މަޖުބޫރީ ހާލަތެއް އޮވެގެންތޯ؟ މިއީ މިއަދު ވިސްނާ ފިކުރު ކުރަންޖެހޭ ކަމެއް.